모닥불 백석 새끼오리도 헌신짝도 소똥도 가신창도 개잎바디도 너울족도 직건불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기왓장도 달걀깃도 개토록도 타는 모닥불 제당도 초시도 문장 늙은이도 버부사리 아이도 새사이도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 붓장사도 댐쟁이도 큰개도 강아지도 강아지도 모두 모닥불을 쪼인다 모닥불은 어려서 우리 할아버지가 어미압이 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다 감사합니다.